సార్ నా పేరు మొహమ్మద్ యాసీన్ ఫజలుల్లా. నేను నల్గొండ నుంచి మాట్లాడుతున్నాను. నా ప్రశ్న ఏమిటంటే, షిర్కు చేసే వారి వెనకాల నమాజ్ చదవవచ్చా? వారి ఇళ్లలో భోజనాలు చేయవచ్చా? సోదరుడు ప్రశ్న అడుగుతున్నారు. ఆ ప్రశ్న ఏమిటి అంటే, షిర్క్ చేసే వారి వెనక నమాజ్ చేయవచ్చా, అది అంగీకరించబడుతుందని సోదరుడు ప్రశ్న అడుగుతున్నారు. అయితే సోదర మాసులారా, ఇస్లాం ధర్మంలో అన్నింటికంటే పెద్ద తప్పు, పెద్ద పాపం ఏదైనా ఉంది అంటే అదే షిర్క్. షిర్క్ అంటే ఏంటి? అసలు సృష్టికర్త అయినటువంటి దైవానికి ఇతరులను భాగస్వామ్యంగా చేయడం. అది ప్రత్యక్షంగా భాగస్వామ్యం చేసినా, పరోక్షంగా భాగస్వామ్యం చేసినా అది షిర్కే అవుతుంది. షిర్క్ అనేది క్షమించడాన్ని మహాపాపము. ఈ పాపం గురించి ముందుగా మనకు అవగాహన ఉండాలి. షిర్క్ సంబంధించి అల్లాహ్ సుబ్హానహు వ తఆలా ఖురాన్లో అనేక సందర్భాల్లో ఇది మహాపాపంగా తెలియజేస్తున్నాడు. ఖురాన్లోని సూర నిసా నంబర్ 4 ఆయత 48, ఖురాన్లోని సూర నిసా నంబర్ 4 ఆయత 116, ఖురాన్లోని సూర మాయిదా నంబర్ 5 ఆయత 72, ఖురాన్లోని సూర జుమర్ సూర 39 ఆయత నంబర్ 65లో అల్లాహ్ సుబ్హానహు వ తఆలా షిర్క్ అనేది మహాపాపమని, ఘోరమైనటువంటి పాపమని ఖురాన్ గ్రంథంలో తెలియజేశాడు. సూర నిసా నంబర్ 4 ఆయత 48లో అల్లాహ్ సుబ్హానహు వ తఆలా ఈ విధంగా తెలియజేస్తున్నాడు. సృష్టికర్త అయినటువంటి దైవానికి ఇతరులను సాటి కల్పించేవాడు ఘోరమైన పాపంతో కూడిన కల్పన చేశాడు అని అల్లాహ్ సుబ్హానహు వ తఆలా ఘోరమైనటువంటి పాపం దైవానికి ఇతరులను భాగస్వాములుగా చేయడం అని తెలియజేశాడు. అలాగే ఖురాన్ గ్రంథంలోని సూర నిసా సూర నంబర్ 4 ఆయత 116లో దైవం ఈ విధంగా తెలియజేస్తున్నాడు. బిస్మిల్లాహిర్ రహ్మానిర్ రహీం, ఇన్నల్లాహ లా యగ్ఫిరు అన్ యుష్రక బిహి వ యగ్ఫిరు మా దున జాలిక లిమన్ యషాఉ వ మన్ యుష్రిక్ బిల్లాహి ఫఖద్ ضل ضلالا بعيدا. దైవానికి ఇతరులను భాగస్వాములుగా నిలబెట్టేవాడు మార్గభ్రష్టత్వంలో చాలా దూరం వెళ్ళిపోయాడు అని అల్లాహ్ సుబ్హానహు వ తఆలా ఖురాన్ గ్రంథంలో తెలియజేస్తున్నాడు. ఇక అలాగే ఖురాన్లోని సూర జుమర్ సూర 39 ఆయత నంబర్ 65లో ఒకవేళ నీవు గనక షిర్క్ చేసినట్లయితే నీ కర్మలన్నీ వృధా అయిపోతాయి, నీవు నష్టపోయే వారిలో చేరిపోతావని అల్లాహ్ సుబ్హానహు వ తఆలా ఖురాన్ గ్రంథంలో తెలియజేస్తున్నాడు. ఇలా అనేక సందర్భాల్లో ఖురాన్ గ్రంథంలో షిర్క్ అంటే సృష్టికర్త అయినటువంటి దైవంతో పాటు ఆయన హక్కుల్లో, ఆయన అధికారాల్లో, ఆయన గుణగణాలలో ఇతరులను భాగస్వామ్యం చేయడాన్ని షిర్క్ అని అంటారు. ఇది మహాపాపం. ఈ పాపంలో ఎవరైతే ఉంటారో వారు క్షమాపణ వేడుకొని ఆ షిర్క్ని వదలనంత వరకు వారు పాపాత్ములుగానే ఉంటారు. అయితే ఇంత ఘోర పాపమైనటువంటి షిర్క్ చేసేవారి వెనక నమాజ్ అంగీకరించబడుతుందా అంటే, ఎవరైతే స్పష్టంగా షిర్క్ చేస్తూ ఉంటారో వారి వెనక, వారి ఇమామతులో గనక నమాజ్ చేస్తే ఎట్టి పరిస్థితుల్లో కూడా ఆ నమాజ్ అంగీకరించబడదు. అయితే ఆ వ్యక్తి షిర్క్ చేస్తున్నాడు అని స్పష్టంగా మీకు తెలిసి ఉండాలి. కేవలం కొన్ని ఊహాగానాలతో ఎవరో చెప్పారండి ఆ వ్యక్తి షిర్క్ చేస్తాడంట అని, అలాంటి అపనమ్మకాలతో ఎవరైతే ఉంటారో ఆ అపనమ్మకాలు కూడా పాపాలు అవుతాయి. ఎందుకంటే అల్లాహ్ సుబ్హానహు వ తఆలా సూర హుజరాత్లో తెలియజేస్తున్నాడు, మీరు అతిగా అనుమానించకండి, కొన్ని అనుమానాలు పాపాలు అవుతాయి అని అల్లాహ్ సుబ్హానహు వ తఆలా తెలియజేస్తున్నాడు. కాబట్టి ఒక వ్యక్తి షిర్క్ చేస్తే అతని వెనక నమాజ్ అయితే అంగీకరించబడదు. కానీ అతడు షిర్క్ చేస్తున్నాడా లేదా అన్నది స్పష్టంగా మీకు తెలిసి ఉంటే ఆ వ్యక్తి వెనక నమాజ్ చదవకుండా వేరే మసీదులో, వేరే ఇమాం వెనక నమాజ్ చేసుకోవడమే మనకు ఉత్తమమైనటువంటి విషయం. కాబట్టి చాలామంది ఉలమాల అభిప్రాయం ఏంటి అంటే, ఎవరైతే షిర్క్ చేస్తారో వారి వెనక నమాజ్ అనేది అంగీకరించబడదు. అయితే ఎవరు షిర్క్ చేస్తున్నారో లేదో తెలియకుండా కొన్ని ఊహాగానాలతో మనం ఆ వ్యక్తి షిర్క్ చేస్తున్నాడు అని మనసులో ఏదో అనుకొని ఆ మసీదుకు వెళ్లకుండా, అలాంటి ఇమాముల వెనక నమాజ్ చదవకుండా ఉండడం కూడా ఒక రకంగా అది పాపం క్రిందికే వస్తుంది. కాబట్టి స్పష్టంగా మీ కళ్ళతో మీరు చూసి ఉండి ఆ వ్యక్తి లేదండి షిర్క్ చేసేవాడు అంటే అలాంటి వ్యక్తి వెనక నమాజు చేయకూడదు, ఎందుకంటే అది అంగీకరించబడదు. కాబట్టి సోదరుడు అడిగినటువంటి ప్రశ్నకు జవాబు దొరికిందని నేను ఆశిస్తున్నాను. బ్రదర్ సిరాజ్ అని యూట్యూబ్ ఛానల్ని మీరు సబ్స్క్రైబ్ చేసినట్లయితే
ఇన్షాల్లా దేవచిత్తం అయితే మీకు వీడియోస్ వస్తుంటాయి. అదేవిధంగా బ్రదర్ సిరాజ్ అనేటటువంటి ఫేస్బుక్ని కూడా లైక్ చేయడం వల్ల మీకు వీడియోస్ వస్తుంటాయి.